สบายดี สบายดีตอนสวยเด้อทุกคน มื้อนี้เฮาสิไป ว่าสิไปซอยเวียกอยู่เฮือนเจซีเนาะ ลาวบอก เพราะว่ามื้ออื่นก็งานแต่งงานดองเพิ่นละพี่น้อง เขาเจ้าก็เตรียมงานมาหลายมื้อแล้วเนาะ แต่เฮาเองก็คือบ่พอสิได้ว่างหันๆ นี่ๆ และมื้อนี้ก็คือสิเป็นมื้อเตรียมงานหลักๆ เลย แล้วเฮาก็ว่าสิไปซ่องไปเฮ็ดเวียกซอยเพิ่นอยู่เนาะทุกคนเนาะ ไปคนเดียวจ้า ไปสายเดียว เพราะว่าสาวแสงลาวเปิดร้านเนาะ แล้วในการที่เฮาไปคนเดียวนะ เฮาก็บ่ได้ไปซื่อๆ ดอกพี่น้อง อันนี้คือมะเขือเครือเนาะ หรือว่าหมากเล่นหน่อย หมากอิหยังหน่อยเลย ที่ซุมเฮาพากันเก็บมื้อเช้านี้ งามงาม งามแท้งามว่า อันนี้ที่จริงมันก็ได้กะต่าหนึ่งพู้นเด้พี่น้อง ฮอดบ่เต็มซ้ำเนาะ เก็บมา อีแม่นะเพิ่นว่าเพิ่นสิเอาเมือขายตลาด พี้ บักใหญ่หนึ่งกะต่า และส่วนน้ำเมาของลาวสิเอาไปซอยงานเจซีเนาะ เอาไปให้ซุมเพิ่นใส่ตำบักหุ่งมันหยังก็ว่ากันไปพี่น้องนี่ ไปซอยงานลาวฮอดบ่เต็มซ้ำ ถ้าสมมุติว่ามื้ออื่นตื่นเช้าก็สิไปเก็บใหม่ กินกันแล้ว อันนี้เอามาซอยเด้อจ้า ว่าที่เจ้าบ่าวเด้อเนี่ยทุกคน อันเก็บบ่ได้เต็มกะต่าซ้ำ สวยแล้วออกแต่สวนก็เลยมา เอาไว้ใส่ตำบักหอกบักหุ่ง ว่าสิจะมาแต่เช้าพุ้น ผู้ที่ใส่ส้มตำเนาะ ใส่เป็นหน่วยเลย แม่น นี่มันเป็นตู้อยู่ ตำแบบรวมเขาบอกเขาบอก บักหุ่งได้อยู่ ได้บักหุ่งแล้ว บักหุ่งมีแล้ว ซื้อแล้ว เป็นหยัง เวลาเคยถ่ายอยู่ แม่นบ่ เออ เออ ได้ มันบ่เป็นหยังดอก ซื้อแค่เป็นห้องคิว เออ ผู้มาเพิ่นเอิ้นผู้อยู่เฮือนบ่ เออ ปาด มีฮอดรถกะแลมมาแจกเนาะ งานใหญ่โตมโหฬารอยู่เด้ ผู้แจ้งนี่ก็พวกก็ได้ ปาด เต็มปากเต็มคำ จะแม่นว่าผัวหลาย อันนี้ก็พวกข่อยนี่ เอา น่ะ นั่งทางหลังนะ ทางหลังกับพวก เออ พอไปชนใจมาแต่โดนมาคนได้ผัวจ้ะ บ่ให้คอยไปใกล้ทางนั้น เออ ผู้บ่ให้ไกลนี่อีส้มนี่ อีเสื้อแดงนี่ ปาด งานเราเนาะพี่น้องกันใหญ่ พวกข่อยนี่สองคนนี่ ขนาดบ่ทันได้แม่นมื้อดองเขาเจ้าก็ยังเอา ใส่ใส่ กะแลมมาจอด ใส่ใส่หญ้า คุณย่าน่ะนั่งอยู่ คุณย่าน่ะ เอาในใส่ว่าที่เจ้าสาวได้ซะ ไปเอาผักอยู่ ไปเอาปากซองกับบ่าวเอือ สองคนนะ ข่อยสิบ่ได้แต่งเบิดซองบ่ ตัวใดอยากถิ่มตัวใดก็บ่กล้าถิ่ม มันก็รอเบิดซองเนาะ เจ้าก็ให้ผัวเจ้ามาแต่ง แล้วเจ้าบ่ไปแต่งผัวดอก ข่อยก็อยู่กลาง เขาก็อยู่ เอาเลยแม่ เอาเลยแม่ ป้าบ่พ้อกันตั้งแต่โดน เจ้าเปลี่ยนไปเนาะ อ่ะ เปลี่ยนได้ไหน นางนี่บ่เป็นอะไร อยากไปตายแต่เมียงาม ไปตายแต่เมียงาม สอนว่าอะไร เด้อ ไปเขมราฐเด้เขาบอกเว้ย เออเด้อ เจ้าคือสิได้เมียงาม เขาบอกว่าตัวเกิดเป็นเจ็บหัว แล้วว่าข่อยบ่เห็นเจ้าเฮิงมาเปลี่ยนแปลง เออ เขาเจ้ากางเต็นท์ไว้อย่างเรียบร้อย ได้ใช้เบิ่งบรรยากาศรอบๆ เด้อทุกคน สิประมาณนี้เนาะ เขาเจ้าเตรียมงานเท่าใดมื้อแล้ว แต่ว่าซ้อนทางกลับมา อันนั้นบ่อนเฮ็ดอยู่ครัวกินบ่ นางตุ้ยกับจักรมาสวัสดี อย่ามาว่าเด้อ ไปมาคู่มื้อ ข้าวปุ้น น้ำข้าวปุ้นอยู่พุ้นก็ได้พุ้น น้ำข้าวปุ้น เขาถ่ายหมด เอ้ย เขาเฮ็ดหมดแบบนี้อยู่ ป้าด เฮ็ดน้ำข้าวปุ้นอยู่นะ เฮ็ดแล้วเบิดแหละ มาเบิ่ง มาเบิ่งน้ำข้าวปุ้น ว่าซั่นบ่อยากกล้าไปเด้ เจ้าสิไปบ่อ้าย เออ มาฮอดก็สิไปให้ไปหาเลาะ เขาก็สิมาเลาะบ้าน งานเขาเจ้าเด้อทุกคน บรรยากาศอยู่งานส่วนมัน คือมาเฮ็ดแล้วแต่เช้าแท้บ่ ป้าด บ่ ข่อยคิดว่าซุมเจ้าสิเฮ็ดมื้อแลงผู้ใดนี่นะ อัน ปลา อ๋อนี่ หม้อน้อยๆ เด้อ ว้าว ข้าวปุ้นจักร้อยโลนี่นะ 80 80 โล 800 โล ป้าด หม้อน่ะใหญ่แฮง อันนี้เขาเจ้ากำลังคั่วน้ำหนาอยู่เลยเนาะ น้ำปลา น้ำไก่นี่ ไก่ น้ำไก่จ้า น้ำข้าวปุ้นงานดองมื้ออื่นพี่น้อง เป็นตาแซ่บบักคัก น้ำยาไก่ตายห่าจ้า เพราะว่าซุ่มเงาๆ เมื่อวานนี้เขาจับเบิด เว้าเป็นตาย้านเนาะ กินแล้วแม่นสิติดห่าบ่จ๊ะ บ่เป็นตาแขก คนบ่อยากเมากราฟ ย้านมันติด เนาะ ย้านติดห่าเด้ ไก่ตายห่ากับปลาอีเฮือนสองโตจ้ะ แซ่บอีหลี มีอันนี้มาแจกพร้อม วันที่ 1 ก็มีไอติมนำ อ๋อ วันที่ 1 ก็มีไก่อีก แซ่บพี่น้อง แม่น่ะบ่ทันได้เฮ็ดหยัง ซอยหมู่อยู่กินแล้ว เขาเจ้าเฮ็ดแล้วบ่ล่ะ เซฟในตำนาน เซฟ นะจ๊ะ ปลาโถ แซ่บแท้แน่นอนนะแม่ เราหัวที่เราถ้วยบ่วงก็เรียบร้อยแล้วเนาะ แล้วแต่ผัก โอ้ มันย่อยใส่ขาน้อยแล้ว ซอยซี้น ค่ำๆ บ่ ค่ำแฮงบ่ 2 โมง เมือส่งแล้วเด้อ มาคนเดียวเด้อ พี่น้อง เขตคนงานเต็นท์เราบักใหญ่หนึ่งเนาะ ก็กระสมเจ้าบ่ไปเลาะใส่อยู่ใดเนาะอ้าย ฮะ กระสมเจ้าบ่ได้ไปใส่อยู่ใดเนาะ เป็นหยัง เออ มีออลอกออร่าได้นี่นะ ออร่ามา ออร่า ไปย่างกะแลมข่อยเปื่อยเบิดเลยนะ เบิ่งข่อยเนี่ย เจ้าน่ะพาข่อยเลาะ เบิ่งข่อยจะบ่ได้กินแล้ว มันเปื่อยเบิด แซ่บบ่ แซ่บอยู่กะแลมน่ะ ลูกหลานแม่ยายสีบ่ได้ ป๊าดโถ กินอยู่เบิดมื้อเบิดเว็นเลยเนี่ยเนาะ เจ๊ตุ๋ย เจ๊ตุ๋ย เป็นหยัง เจ๊ตุ๋ยนะ จ้ะจ้ะ มาผู้เดียวนี่ล่ะจ้า ฉันบ่มีผัวเนาะ แต่หัวใจเด้ เฮ้ย เจ้าคือบอกผัวจะมานำซะ เดี๋ยวนี้พี่น้อง อันนี้เขาเจ้ามาฮอด เพิ่นได้เฮ็ดหยังอยู่หมู่ พากินข้าวปุ้นแล้ว เจ้าไก่พิเศษบิ๊กโก้ เจ้านี่ ตั้งแต่มานี่มีแต่กินกับกินเด้อจ้า เขาบ่ทันได้มาเฮ็ด จ้า กินข้าวแล้วจ้า มื้อนี้พี่น้องตำบักหุ่ง ตำใส่ปลาแดก ปลาแดกแล้วก็จะมีว่ากินเบอร์ ยำข้าวปุ้น แคนตาลูป อันนี้เห็นแต่เบาน้ำเด้อ บ่เห็นเบาเอื้อจ้า มีรถกะแลม เขาเจ้าก็กำลังสิเมือเบิดเลยแหละเนาะ ว้า เป็นตาแซ่บเอง อันนี้ดาดซี้น ค่ะ คนสวยมาเลยเด้อจ้า กำลังกินข้าวปุ้นตำบักหุ่ง กินข้าวพี่น้อง เฮ้ย รอบที่สองเลยเฮ้ย 100 กว่า ป้า เดี๋ยวว่าเฮ็ดงานอยู่กรุงเทพฯ นั่น เจ้านายห้าอยู่ตลอด เอาเข้าไปในร้านนะ แป๊บๆ กินตอนปลาแดก เบิ่งนี่แต่งตัวบักงามๆ กรุงเทพฯ สิตอนปลาแดก แต่งตัวบักสวยๆ สิตอนปลาแดก เอ้า ว่าที่เจ้าบ่าวนี่คือแบบออร่าเต็มมากนะทุกคน ใส่เลย เป็นยังมาวะ เนาะ คนมีความสุขนะ คนมีความสุขว่าแล้ว กะสมแล้วบ่ไปไสอยู่ในช่วงก่อนงานแต่งดีแล้วเนาะ ออร่าเต็ม ใช่ เฮ้ย คันได้ไปแล้วบ่เห็นหน้าตา มันคุ้มนะ ว่าแต่คนที่อยากสักกะยารักษาตัวผู้ได้ใส่ชุดยาวมาสุดท้าย จอยลงไปได้ 10,000 ค่ะ บัดข่อยพันว่า ข่อยพันลองสุดนะ อยากคือท้อง 3 เดือนนี่ท้องข่อยนะ ปาด ขนาดบรรยากาศรวมๆ เดี๋ยวนี้พี่น้อง แต่ว่าคนน่ะหลายเนาะ คนบักหลายๆ เด้อ มีแต่ญาติพี่น้องเราเด้ ใส่ชุดไทยเดินค่ะ มันก็บ่เข้ากัน ฉันก็มีชุดราตรีสีขาว แต่ฉันบ่กล้าใส่ ฉันจะเจ้าสาวดอก ชุดราตรีสีขาวสองสามชุด ญาติจะแบบ เอฟซีจะแบบ เอาหน้าเอาตา คุณก็ใส่เสื้อขาวใช่ไหม ก็คือจะเป็นธีมขาวเนาะทุกคน มื้ออื่น เออ ข่อยก็บ่ได้ตื่นเต้นปานใด ข่อยนะสั่งเสื้อสั่งสิ้นมาไว้ บ่ได้ตื่นเต้น เออ แห่งกันเตรียมไว้ก่อนเจ้าสาวอีกเด้อเฮ้ย สันหาสุดอันตั้งแต่ผู้ใด แม่นซุมเจ้าน่ะมันซื้อใส่ง่ายเนาะ บัดผู้หญิงติ อย่าคือแม่ลูกอ่อนนี่บ่จัก ถ้าเบิ่งเด้อมื้ออื่น มันใส่เสื้อเชิ้ตแล้วก็แล้วเนาะผู้ชายน่ะ แบบว่าบ่ได้อิหยังหลายหั้นนะเนาะ แล้วก็มันสิมีคนบ่ได้ตื่นเต้นเนาะ แต่ว่าไปเปลี่ยนหลังคาใหม่เนาะ เออ ผู้ เออ บ่ได้ตื่นเต้นเนาะ ไปแล้ว เออ คนเฮามันบ่ได้กับมีงานกับตื่นเต้นในงานแต่ง อันค่ำๆ ตอนเราจัดฉากแล้วนะ เฮามีคอนเทนต์หนึ่งอยากเฮ็ดร่วมกัน เฮ็ดตอนย่างไปปิดกล้องไว้ แล้วมื้ออื่นเช้าแต่งตัวแล้ว แล้วย่างถอยหลังออกมาน่ะเด้ เห็นอยู่ เออ เฮาอยากชวนเฮ็ดคอนเทนต์น่ะแล้ว เออ ซ้อมพรไว้เลยเฮ้ย เจ้าบ่าวเจ้าสาวให้มันถืกกัน ได้ฉากเขาก็ยังบ่ได้เฮ็ดพอเลย เฮ็ดจนได้จนขาด ที่จริงน่ะมาแหละ คัน มันต้องเฮ็ดตอนค่ำๆ หั้นแหละเนาะ ตอนนี้ยังบ่เห็นเจ้าสาวเด้อพี่น้อง ตั้งแต่ซ้อนมานี่เรายังไปซื้อผักอยู่เนาะ ก็เลยมีแต่ซุมเฮา มีแต่เจ้าสาวปลอมนี่เด้นี่ อันเฮ็ดแบบว่าอันนี้คนแรกก็ยังบ่แม่นเจ้าสาวเนาะ คนต่อไปก็ยังบ่แม่นน่ะเด้ เออ เฮ็ดให้เขาอยากฮู้เจ้าสาวตัวจริงแหน่จักหน่อย ป๊าด มื้ออื่นนี่เนาะ มีแต่สวยๆ ทั้งนั้นนะคะ ตื่นเต้นนำเราเด้เนาะ เอ้า ข่อยนะไปงานอันอ้ายบ่าวแป๊บนั่นแหละ ไปนั่งเบิ่งเขาเจ้าจัดพาขวัญแล้ว เออ แบบมันเป็นความรู้สึกที่แบบรู้สึกดีเลยไหม มันเป็นความรู้สึกที่ดีใจเลย เออ เฮาน่ะนั่งยิ้มอยู่แหละ แบบเจ้าบ่าวเจ้าสาวเขาแฮ่งสิแบบ เจ้าของงานน่ะสิดีใจส่ำใดหั้นนะเนาะ โอ้ย นั่งแล้วมันยิ้ม อันไปเฮ็ดอันค่าดองหยังจนแล้วนะ ค่าดองเขาน่ะบ่ฮู้จ้า อันไปแต่งจนแล้วนะ เฮาน่ะบ่ได้ฟังนำเขาจักค่าดองเท่าใด แต่ว่าไปฮอดนะ เขาเจ้าก็ปลงค่าดองเลยเด้ ยามมื้อเช้าก็มีแต่ผูกแขนเลย เออ บ้านเฮาพัดยังไปปลงค่าดองก่อนจั่งผูกแขนยามมื้อเช้าเนาะ อันนี้ไปยามมื้อแลงนี่แม่นเขาเอิ้นผู้ใหญ่บ้านเป็นหยังมาแล้วเขาก็ผูกแขนเลย เออ แล้วก็มีแต่ผูกคอต่อแขนแล้วก็จบตอนเช้า แล้วเขาก็ฟ้อนรำวง บ้านเขามักม่วนเด้ จ้างนักร้องมาเสียงแบบดีแฮงเจ้ มื้ออื่นนี่ให้แม่ยายเจี๊ยบเนาะ ให้คุณแม่เจี๊ยบฮ้องเพลง สาวบ้านเกินให้แหน่เด้อ กับอันทองแผ่นเดียวหยังเด้ คู่สมรสหยังนำ สมรสสมรักบ่ แต่ว่าเปิดเอาก็บ่ได้ติดใดคือว่า บ่ได้ติดลิขสิทธิ์ใด ตอนเย็นนี่ต้องเต้นใช่ไหม เต้นก่อนเรียกใช่ไหม เพลงวันหลาย สิประมาณนี้แหละพี่น้องเนาะ มีแต่หมู่คู่มาอบอุ่นแล้วก็เฮ็ดเวียกซอยกัน แต่ว่ามันยังบ่ทันได้มีหยังเฮ็ด อยู่นี่นะ อยู่แต่พ้องหมู่เก็บตอกเก็บเต็นท์แล้วพุ้นเนาะ ลาวน่ะมาตั้งแต่หมู่ล้างถ้วย แต่ซ้อนน่ะหาบ่ว่าง ไปในซียูครับ มื้อแรกงานคือสองคืน มื้อนี้หมู่คู่มาพบจ้า จ้าเต็มที่เลย จองแล้วก็สิมื้อนะ ได้ยินแต่ดนตรีก็อยากเต้นแล้ว เป็นตาอยากหลับ กิน เดี๋ยวข่อยจะกินอยู่ อุ้ย ดนตรีเป็นตาเต้นแท้ เอ้า เอ้า ที่จริงเพลงลาวมันก็ค่อนข้างม่วนเลย จ๊ะอิ จ๊ะอิ เข้ากล้องนำข่อยบ่ อีร้อยบ่ฮอดบ่ ฮะ บ่ฮู้ บ่ฮู้แล้วเขาหักมาเนาะ เออ เด้เขาเจ้าเปิดค่อยๆ ให้ ผู้ใดเปิดเด้เขาเจ้าอยากปิดเลย จำมัมอยู่ ผู้ลางคนกะเนาะ เออ เว้ามาแล้วบอกข่อยแหน่ บอกผู้ใดอันกิ๊กลาวนะ คนใดของลาวนะ เออ พี่อะบ่ ลาวพื้นลาวโลด เออ ลาวขวัญลาวโลด คนใด คนน้อยๆ นะ เออ คน ถามไปใกล้แล้วมันหวง ลาวหวงบ่ เออ โอ้ย ข่อยบ่ยุ่งดอก ข่อยมีแฟนแล้ว ข่อยน่ะเป็นคนที่แบบว่าฮักคนเดียว เดียวใจเดียว เออ อยากฮู้เฉยๆ เนาะ เออ ข่อยอยากฮู้ เข้าบังเอิญมาซ่อน บ่ แบบว่าไปนำกันแล้วข่อยบ่เคยไป เห็นอยู่แต่บ่ฮู้ว่าคนใดเด้ หลายคนเขาจังบ่จื่อ พ่อแม่ใหญ่เด้ซะ พ่อแม่ใหญ่เด้ซะ อ๋อ บ่ คนทางเทิงอีกเด้ซะ มาล่า พ่อมาล่านำอีก ป้า ว่าไปซุ่มสี่ซุ่มห้า เบิ่งลาวออกงานนี่ ลาวเอาออกงานนำเด้อ เออ ดีเนาะ ดีแล้ว มีหลายคนก็เอาไปนำกันได้เบิด เออ เขาก็บ่ตีกันเนาะ อันผัวเพิ่นที่ขายกะแลมก็เมือแล้วเนาะ เดี๋ยวพ้อกันคลิปหน้าเด้อทุกคน สบายดี แม่นบ่ ไปแล้ว สบายดีจ้า เหมารวมยินดีด้วยค่ะ